আইজ 2 দিন বুঝছো না নি, আসামো ওলা মেঘ ধরে, ওলা মেঘ ধরে, বুঝছো না নি? মেঘ মানে কমবার মানে নাম লর না, বুঝছো? হোজাই ডিস্ট্রিক্ট থাকি যা মানুষ, বুঝছো না নি, নাহরনি গোলাঘাট নামতে যাইন, বুঝছো না নি? যত ওয়েগনার, যত ইনোভা সিনোভা, সব মানুষ সব হোটেল ওখানে খায়, বুঝছো না নি? একটা জিনিস আমি আপনাইন্তরে দেখাই, হ্যাঁ, বহুত দিন বাদে সামান একটা বাখরি, বুঝছো না নি, আমার ফুড়িরে দিছি, বাট এই সামান সবে দেখার বাদে সবে স্যাড ফিল অই গেছে, বুঝছো না নি? কিতা জিনিস দেখেন, ও যেখান গাড়ি দেখেন আমার ফুড়ির, এটা বুঝছো না নি, পরানোর গাড়ি, পরান তো হঠাৎ মানে ইন্তেকাল অই গেছে, বুঝছো না নি? ও, বাইরে থাকি এখন গাড়ি খান লইয়া, গাড়ি খান লইয়া পরানে আর আমার ফুড়িয়ে যা মাইর, যা তাবড়া, যা খাওলা করি দিন দেখতায় তুমি তাই। ও, मेरे को खुलना नहीं आता अब्बू गेट। तुम खुलो, जाओ, तुम खुलो, तुम खुलो अब्बू। अब्बू, तुम खुलो, जाओ, जाओ। তাই বাইরে যাইতে হবে। ना, तुम खोलो अब्बू, तुम खोलो, मेरे को खुलना नहीं आता अब्बू। देता हूँ अब्बू, देता हूँ, देता हूँ, देता हूँ, देता हूँ, देता हूँ। जाओ, जाओ, किधर जाने का? जाओ, जाओ, किधर जाने का? তাই হলে বাইরে যাইতে হবে। धीरे धीरे, धीरे धीरे अब्बू, धीरे धीरे गिर जाओगे। धीरे धीरे, धीरे धीरे, धीरे धीरे। শেষ। হ্যাঁ। ভাবি, কিতা খবর? ঘরর বড় ভাইর বউ আইছে। ও, হাম্বা है क्या? আমার ফুড়ি খালি হাম্বা, হাম্বা লইয়া পাগল। হাম্বা। चलो अब्बू, गाड़ी घुमाओ, गाड़ी घुमाओ। वाह, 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 घुमाओ, घुमाओ। चलो। वाह, चलो। बस, बस, बस। चलो, चलो। ওকে, ওকে। বেশ বারে ঘুরুনি বালা না। চলো। আমরার ঘরর ঠিক সামনে আমরার দাদা একজনে, বুঝছো না নি, আলি ফালাইছইন, বুঝছো না নি? ও দেখরায় নি আলি, প্রায় এক সপ্তাহ অইছে আলি এগুন বাক্কা 1-2 ইঞ্চির লাখান অই গেছে। আসো, आने का नहीं, आने का नहीं, आने का नहीं। 2 ইঞ্চি অই গেছে, বুঝছো না নি? আর আলি ইতাত মাঝখানো ধান রইছে। এক, দুই, তিন, তিন লাইন আলি ফালাইছইন, বুঝছো না নি? ই আমার হিসাবে ইগুন প্রায় 5-6 বিঘা ধান রইতে পারবা, বুঝছো না নি? একটা ভাল লাগে আলি ফালানি, আলি ফুটার বাদে একটা মজা লাগে, বুঝছো না নি? সব গ্রিনারি, গ্রিনারি। ইতা গাঁও গল্লিত থাকলে দেখা যায়, ইতা টাউনো থাকলে দেখতায় না, বুঝছো না? ফুড়ি আই গেছে। কি হয় আব্বু? হ্যাঁ, কি হয়? যাও, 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 জলদি যাও, জলদি যাও, জলদি যাও, জলদি যাও। 5টা অই গেছে, আমার আর তানরে বাড়ি দিবা করতাম না। যাও আব্বু, জলদি যাও, জলদি যাও, জলদি যাও। কেন উঠতে পাররা না? হে, হ্যাঁ, জলদি উঠো, জলদি উঠো, জলদি উঠো। ওয়াও। ভাই, নগাঁও বাইপাস খুব পেটো ভুক লাগছে, বিয়ান থাকি কিচ্ছু খাইয়া আইছি না, বুঝছো? কত? দুইটা তো। খুচরা আছে না নি? খুচরা কত? 20 টাকা, 50 টাকা। তো, কত? দুইটা, খুব পেটো ভুক লাগছে, বুঝছো না? খাই। অন্যান্য ফায়দা আছে এটা, বুঝছো না? ফায়দা হয় নি রে বউ? ডেইলি কত মাল যায়? কত মাল যায় ডেইলি? যায়। আর যায় না? 1000, 1500। হ্যাঁ। চলো, ডেইলি সেখানকে খাইবো। আমরার হোজাই ডিস্ট্রিক্ট থাকি যা মানুষ, বুঝছো না, নাহরনি গোলাঘাট নামতে যাইন, বুঝছো না নি? যত ওয়েগনার, যত ইনোভা সিনোভা, সব মানুষ সব হোটেল ওখানে খায়, বুঝছো না নি? তার জন্য হোটেল আমার নাম পাইয়ার না, বাট তুমি যদি ইনোভা সিনোভা যাও, তো ওখান হোটেলে খাই। বাট পরোটা মজা আছে, বুঝছো না নি? 30 টাকা, একবার বেটা মজা 40 টাকা রাখি দিতে পারতে, মুই দোকানদার করছি না, বুঝছো না নি? বেটা কয় বুঝুন ফাউরে রাখিছে 40 টাকা, 30 টাকা হইছে। বাক্কা মানুষ আইন, প্রায় 500 খান গাড়ি অই যায়, বুঝছো না? কন্টিনিউ ডেইলি আয়। চলো এখন খাই, এমনি পরোটা মজা আছে। নুমলিগড় আইয়া পৌঁছি গেছি, বুঝছো না নি? আর 5-10 মিনিট কি মানে মেঘ দিতে আছে, মেঘ দিতে, ওলা মেঘ দিতে, পানি কিলা যার দেখরায় নি। মেঘ দিবা না, নাম হলো না। আর ট্যাঙ্কারও একদম কম, বাটনও মেঘ পড়ে দেখরায় নি। মেঘ পড়তে আছে, মেঘ পড়তে আছে। এটা আমি ভালো লাগে। ট্যাঙ্কারও আইজকে একদম কম, বুঝছো না? দেখাই ট্যাঙ্কারও কম। তিনখান ট্যাঙ্কার আইজ নিতে লাগবে। জলদি যদি ট্যাঙ্কার পাইলে তো ভালা। আর লেট হয়েছে তো আর লেট হয়েছে, বুঝছো না? কিছু কিছু বর্তমান 12, এখন মানে দিনর প্রায় টাইম কটা হয়েছে দেখি চাইন, 11:30টার উপরে আছে, বুঝছো না? দিতে আছে, দিতে আছে। বেশি ঝড়ি আনছে, দেখরায় নি? বেশি ঝড়ি আনছে। হাওয়াও মাঝে মাঝে দেয়। তারপরে আমরা ভিজে গেছি। ইনো আইয়া বুঝছো না, মানে থাকবার মানে সুবিধাও নাই, আর মেঘ দিলে মানে উবাইবার জাগাও নাই, বুঝছো না? আর এটা যেটা তেরফালে তুমি তো মেঘ পড়ে দেখরায় নি, ফাটা সাটা, এটা বা স্টোর লাগাইন, বুঝছো না? অত প্রায় 2টা 2:30টা বাজে স্টোর লাগাইন, লাগাইবে। এর আগে তো এখন এটা মানুষ উনুষ নাই, বুঝছো না? গরুর লেদ ও দেখাই, গরুর লেদ দিয়েও রাখছে না। এখন জিও ট্যাঙ্কার উবার, দেখি কিতা হয় রে। আইজ 2 দিন, বুঝছো না নি, আসামো ওলা মেঘ ধরে, ওলা মেঘ ধরে, বুঝছো না নি? মেঘ মানে কমবার নাম লর না, বুঝছো না নি? বাট এখন কিতা লাগি জানো নি? ও আলি উলি ফালে রে, সরে বা, আর খেতরও সময় আইছে, আর বারিশার সিজন আইছে, বুঝছো না নি? এখন মেঘ দিব, বুঝছো না নি? মানে মেঘ মানে পাম্পার মানে নাম লর না, বুঝছো? 15 মিনিটর উপরে আনলো, বুঝছো না? দেখো, মেঘ কমের না, বুঝছো না? কম দিতে আছে, দিতে আছে, দিতে আছে। আর সাইডে ট্যাঙ্কার স্যাঙ্কার উবা, বুঝছো না নি? ইটা তো প্রায় লোড করি উবা, প্রায় ইয়া হামার, বুঝছো না নি? দিনে দিনে ভিতরে সব ট্যাঙ্কার অই যাইতো তো বালা, আর যদি রাইত অই যাইতো তো আর কষ্ট অই, বুঝছো না নি? কোনো কষ্ট না, নিজে নিজে আদত অই গেছে, বুঝছো না নি? তো নেওয়া তাই। একদম সকাল সকাল 4:30 AM ক্লক, বুঝছো না নি? কাজিরঙ্গা ন্যাশনাল পার্কর কান্দাত এখান, বুঝছো না নি? বিপিসিএল পাম্প আছে, পাম্প আছে, বুঝছো না নি? বাট আমরা গাড়িও রাখছি, বুঝছো না নি? রাখিয়া এখন আমি অনো থুড়া রেস্ট লইয়ার, বুঝছো না নি? বাট পুরা রাইত ঘুমাইছি, আর কিন্তু সিএনজি ওপেনিং করছে, বুঝছো না নি? তো বইবার বইবার জাগা আছে, ব্যাটারি গাড়ি চার্জ দিবার জাগা আছে, আর ফ্রি আর হকলতা অ্যাভেলেবল আছে, বুঝছো না নি? মজা লাগে, পাম্প দেখার মতো মজা, বুঝছো না নি? পুরা standard beautiful pump, বুঝছো নি? সিএনজি অ্যাভেলেবল করছে, বাট আমরা আসামো অত সিএনজি অ্যাভেলেবল করছে না, বুঝছো না নি? সিএনজি অ্যাভেলেবল করার বাদে আমরা পাম্প, বুঝছো না, সিএনজি আনমু, বুঝছো না নি? যত মানে সুন্দর পাম্প, অত দেখতেও মজা লাগে, বুঝছো না নি? কিন্তু হচ্ছে CNG non stop জিন্দেগি, বাপরে বাপ, যে সুন্দর দেখায় নি সিএনজি অফিস। ইটা বহুত আগে আমি দেখছি, প্রায় 7-8 ইয়ার্স আগে আমি দেখছি মহারাষ্ট্রত মানে সিএনজি দিয়া আছে, বুঝছো না নি? আসামো অ্যাভেলেবল না, কোন দিকে আল্লাহ পাক করে দেয়। বাট যত হোক, আর এখানে পেট্রোলের রেট কত? মানে পেট্রোলের রেট হচ্ছে কি 116 টাকা 16 পয়সা, আর আমরা এখানে পেট্রোলের রেট হচ্ছে কি 100, না, না, সরি, 106 টাকা 16 পয়সা, আর আমরা এখানে হচ্ছে কি 106 টাকা 63 পয়সা। ডিজেল কত দেখে নাও, ও না দেখে হইয়া। ডিজেল হইছে গিয়া, welcome to আয়রবাদ দিয়া, welcome to NES Kaziranga, কাজিরঙ্গা, কত আগে বলো, যে পাম্প এখান বলছে 24 আওয়ার্স খোলা থাকে বিপিসিএল পাম্প। এখান মানে কি কাজিরঙ্গার রোডর মানে ফার্স্ট 2005-ও দেখছি পাম্প এখান খুলছে, বুঝছো না? অনেক মানে হকলতা তারার লেখা উখা আছে তোমার, কিতা কয়, পোস্টার উস্টার মারা আছে, কত সনত পাম্প খোলা হয়েছে, পাম্পর ওনার নাম কিতা, বুঝছো না? সব আছে, ভালা লাগে দেখিয়া। চলো, হ্যাঁ, এইসব গাড়ি দেখো না, আচ্ছা লাগতা হ্যায়। কিতা লাগি তারা দিছে, আমি কিতা বুঝতাম। ক্লাব এইচপি, বুঝছো না? জিন্দেগি চলে স্মুথ, লুব্রিক্যান্ট। ও তার dialogue, BPCL pump. যাই হোক, চলো, আর আধা ঘন্টা বাদে আমরা বার অই যাই, বুঝছো না? বাট নুমলিগড় থাকি আমরা পাম্প যাইতে প্রায় 5 hours, 6 hours maximum লাগি যায়, বুঝছো না? ট্রাক চালানোর উপরে, বুঝছো না? চলো, এখন আর বাই বাই। সকাল সকাল বাড়িত যাইতে, বুঝছো না, চা না খাইলে হয় না। আমরা আসামর মাঝে চা খাই না তো হয় না। চার মেইন ইন্ডাস্ট্রি, যদি চা পাতি মেইন ইন্ডাস্ট্রি, আমরা আসামো হইয়া চা খাই না, দেখিলে হইবে। চা খাইতে লাগে, বুঝছো না, আমি চা খাইয়া। দুই কাপ না, এগু আর কি খাইয়া তুইয়া গেছে। হ্যাঁ, পারবেন বাড়িত গেছে জানো, আর বাড়িত থাকি আইতে, বুঝছো না, আম আনছলা, আর আম কাটিরা, বুঝছো না, আমি তো নুমলিগড় থাকি গেছি, মনে করি আম খাইতে না, কই না, আচ্ছা, কই ফাঁক না আম আছে, মুজি যাইবো। কাটিছন? আসো, আব্বু তুমি খাও, আব্বু তুমি খাও, আব্বু খায়, আব্বু খায়। মজা আছে, বুঝছো না, চাইও চাকু দি আত কাটি দিবা। কত মানুষ তো। বিসমিল্লাহির রহমানির রহিম। মজা আছে, বুঝছো না? এবিলা বাজারর আম বিলকুল খাইছি না, বুঝছো নি? একদম বাজারর আম খাইছি না। সব খালি গাছর আম, হবাড়ির আম, হবাড়ির আম, কুটুমবাড়ির আম খালি খাওয়া অইছে। গাছর আম, বাজারর আম বিলকুল খাওয়া অইছে না। আমরা বাড়িত আনছইন না, বুঝছো নি? না, না, একবার না, দুইবার আনছইন আব্বায়। আনলা তো আব্বা, আব্বা নষ্ট করে আনলাম। পাকনা নাকি দোকান আছে? দিয়া থাক। ওকে, পাকনা আছে। ওইগুলো পাকনা হইতো না, আনি। ন্যাচারালি যে কোনো জিনিস, ফল ফ্রুট খাইলে ভালা লাগে, বুঝছো না? মজা লাগে। খাও। আশফা, আব্বু আম খা রহে হো? খাও, জলদি খাও। চলো। नहीं, अच्छी तरह से खाओ। अच्छी तरह से खाओ। खाओ, जल्दी खाओ, जल्दी खाओ। চলো, আম খাইমু এখন। ফুরকিত, বুঝছো না, মাছ মারা চলে। শাহিদে খেওয়াই নি জানে না, তো বলে আমি গেছি। না, খেওয়াই তো পারে। ওই ছানা দেখো, দেখাই। গাঁও থাকলে, গাঁও ফুরকি থাকলে, বাড়ির নিজর ফুরকি থাকলে মাছ মারিয়া খাইতে মজা, বুঝছো না? মজা লাগে একটা। আমি জানি না, ও মাছ পাইছি না পাইছি না। এই উড়াইছে। এই শাবাশ। জিওর ম্যাপ অই গেছে, আমরা আসামর ম্যাপ অই গেছে। মাছ পাইছি না পাইছি না জানি না, দেখেছেন কটা মাছ পাইলা দেখি। ইয়া আল্লাহ। তা সব ফানা দেখি মারিলে রে, বাউর ফানা। বাউর ছাড়ছে মনে হয় 400 মনে হয় আব্বায়। আর মির্গার ফানা ছাড়ছে মনে হয় প্রায় 250। গ্লাস কাপর ফানা ছাড়ছে 150। বুঝছো না? ওরুর থাকতে জানি মারি খাইলে রে। যদি অত বড় এগু মুই মারিয়া খাইছি, বুঝছো না? আচ্ছা, ফুরকিত মাছ মারা আলাদা একটা, বুঝছো না, মজা লাগছে। ওই, পাইছত নি? হ্যাঁ? ওই? নাই নি? নাই নি? ফুরকি থাকলে মাছ মারি খাইতে মজা লাগে, বুঝছো না? এ হে, আর একটা জিনিস। ওই দেখো, গাছো সফরি ধরলো। এই সফরি গাছ কি একবার মুই কাটি লইতে আসলাম, বুঝছো না, ওগু। মানে মায়ে কইলা বুলে কাটিস না এগু, সফরি বাড়িত সফরি গাছ নাই। ওগু সফরি ধরবো। এখন ধরে আস্তা পুরা গাছো সফরি ধরছে, বুঝছইন নি? বাট এগুর সফরি ফার্স্ট টাইম ধরছে, বুঝছইন নি? বড়ক খাইয়া বাদে কইমু সফরির টেস্ট কিলা, বুঝছইন নি? গাছ ভরি সফরি ধরছে। বাড়িত ওলা সাফ অইছে, বুঝছইন নি? এখন তো মেঘ পড়ছে না নি, আর ঘাস পাত যার মনে, বুঝছইন নি? ওলা দুড়া সাফ অইছে, দুড়া সাফ খেয়ে গেছে আমার কই আছে, বুঝছইন নি? ফুরকিতে এক ফারা দুড়া সাফ। কোনো সময় বাড়িত যাইন, বুঝছইন নি? ডর করে গিয়া, বাড়িত হরতাম হরতাম আসইন। দুড়া সাফর ফারা, এখন তো গরমর সিজন না নি, সাইডে সাইডে আমরা বনজন আছে না নি, তো বনর লাগি গরমে বাড়িত গিয়া ঘরো গিয়া হামাই যায়, বুঝছইন নি? আর বেলফই গাছে দেখি আর বলও দিছে, দেখরায় না, দেখো বেলফই গাছে বল দিছে। কোনো কোনো বছর বুঝছইন বেলফই ওলা ধরে, কোনো কোনো বছর ডাইরেক্ট বেলফই ধরেও না। আর বিলাতি আমড়াও ধরছে, দেখো, আর তো বিলাতি আমড়া ধরছে, ওলা বিলাতি আমড়া ধরে গাছ, কিতা কইতাম, যার কোনো সীমা নাই, এমনে তলে পড়ে, বুঝছইন নি? আগে আগে আমার মনে আছে, আইজ থাকি প্রায় 10-15 বছর আগর কথা কইয়ার, বিলাতি আমড়া লইয়া খাইতাম মানষর বাড়িত গিয়া, আর আইজ নিজর বাড়িত থাকিয়া খাইবার জানেও কয় না, বুঝছইন নি?